멋진 남자 두 명이 나타났으니 첫 번째 멋진 남자, 세월을 노래하는 남자 김범용. 아우야. 85 KBS 가요대상 김범용 씨. 열심히 떠서 꼭 성원에 보답하겠습니다. 감사합니다. 문 밖엔 귀뚜라미 울고 산새도 짖어끼는데 내리는 오시지는 않고 어둠만이 짙어가네. 저 멀리엔 기타 소리 귓가에 들려오는데 언제님은 오시려나. 바람만 휘날이 부네. 내님은 바람이련가. 스치고 지나가는 바람. 오늘도 잠 못 이루고 어둠 속에 잠기네. 그대 이름은 바람 바람 바람. 왔다가 사라지는 바람. 그대 이름은 바람 바람 바람. 날 울려놓고 가는 바람. 내님은 바람이련가. 스치고 지나가는 바람. 오늘도 잠 못 이루고 어둠 속에 잠긴네. 그대 이름 바람 바람 바람. 왔다가 사라지는 바람. 그대 이름은 바람 바람 바람. 날 울려놓고 가는 바람. 날 울려놓고 가는